কারেন্টর লাইন আছে। এখানো সাইডে মার্কেট, বাসা, প্রচুর মানুষর বসবাস, শত শত দোকান কান্দাগাছায় আছে। সম্মানিত ভিউয়ার্স, আমরার রামদা বাজার, আপনারা দেখরা একটা তুলার দোকানো, তুলার দোকানো আগুন লাগছে। আগুনটা যত সময় যার তত বাড়ের। আমরা রামদা বাজারর ঠিক মাঝখানো, হাজি মার্কেটর অপোজিট সাইডে তুলার দোকান আছে, আর এই তুলার দোকানো আগুনটা লাগছে। আগুনটা সময় সময় বাড়তে আছে। আমরা বাজারবাসী সর্বোচ্চ চেষ্টা করিয়ার এই যে আগুনটা নিবানির লাগি, আল্লায় হেফাজত করতা, দ্রুত গতিতে আগুনটা নিবতো। ধুমা, প্রচুর ধুমা দেখা যার এখানো। আমরা fire service call করছি, অল্প কিছু সময় ভিতরে ফায়ার সার্ভিস আইবো ইনশাআল্লাহ। এলাকার জনগণে খুব সহযোগিতা কররা, সবেও আমরা চেষ্টা কররা এখানো দেখিয়ার যে আগুনটা নিবানির লাগি। আপনারা দেখরা ভিতর থাকি শুধু ধোঁয়াটা দেখা যার, এই মার্কেটর ভিতরটা, টোটাল মার্কেটর ভিতর আপনার ধোঁয়ায় আচ্ছন্ন অই গেছে। অনেক বেশি ধোঁয়া, আগুনটা বাড়তেই আছে। আল্লায় হেফাজত করতা সবরে। আপনারা দেখরা অনেক সময় থাকি, প্রায় তো 15 মিনিট থাকি এই ধোঁয়াটা, আগুনটা লাগছে, আর এখনো আগুন চলে। মানষে দেখরা যে মার্কেটটা ভাঙ্গিয়া, শাটার খুয়াইয়া আগুন নিবানির চেষ্টা কররা। বেশি খাসা দিকে দেখানিও যার না, প্রচুর ধোঁয়া, প্রচুর ধোঁয়া, মানুষ আর মানুষ। আলহামদুলিল্লাহ, অনেকটা দেখা যার তো আবার আগুন কমছে, ধোঁয়ার পরিমাণটা বাড়ছে। আল্লায় হেফাজত করতা আমরারে, আমরার বাজারটারে রক্ষা করতা যাতে, কারেন্ট, আগুনটা যাতে কমি যায়, আমরা ওটাও দোয়া করি। আপনারা দেখরা সবে। প্রচুর মানুষ আপনারা দেখরা সাইডে সাইডে, প্রচুর মানুষ। ধুমা তো প্রচুর ধুমা, প্রচুর ধুমা দেখরা, ধুমা আর ধুমা। আমরা ফায়ার সার্ভিসর অপেক্ষায় আছি, তাড়াতাড়ি ফায়ার সার্ভিসটা আইলে ইনশাআল্লাহ খুব দ্রুত গতিতেউ আগুনটা নিভি যিবো। আমরা বাজারর ব্যবসায়ী, সাধারণ মানুষ খুব চেষ্টা করে আগুনটা নিভানির লাগি।